자, 29번 2차 함수. 2차 함수는 요번에 고1 중간고사에도 포함되니까 왠지 끌리는 문제입니다. 자, 위로 블록한 2차 함수고요. 얘는 알 수 없는 식이 나왔어요. A는 양수, 아래로 블록입니다. 그런데 두 그래프는 그죠? 꼭지점 A가 서로 일치하니까 딱 붙어 있는 거예요. 그죠? 그리고 자, Y축과 만나는 점, 요 2차 함수가 Y축과 만나는 점을 B라 했고요. 그리고 B를 지나서 X축에 평행한 X축에 평행한 직선이 2차 함수의 그래프와 만나는 점 중에 B가 아닌 점을 C라 한다 그랬고 이걸 그림으로 나타낼 줄 알아야 돼. 자, 두 점 A, C를 지나는 직선이 Y축과 만나는 점을 D라 했고요. 그림을 하나씩 차근차근 그려봐야 되겠지? 그랬을 때 삼각형 넓이를 10이라 했을 때 이렇게 물어봤다는 얘기야. 자, 그러면 그래프 옮길 수밖에 없네요. 자, 첫 번째 얘는 자, 2차 함수를 식을 완전 제곱식으로 만들어주면 이렇게 되니까 바로 1,1이고요. 자, 원점과 2를 지나는 이렇게 생긴 2차 함수입니다. 그죠? 자, 그런데 자, 이제 요 2차 함수 얘는 노란색으로 표현해 보겠습니다. 노란 분필이 여기 있네요. 그죠? 하여튼 자, 꼭지점이 같대요. 그러니까 이 점이 같다는 얘기야. 그리고 아래로 블록이라서 대략 그리면 뭐 이런 거죠. 이해할 수 있겠지? 이때 Y축과 만나는 점을 B라 했고 얘랑 이렇게 었을 때 X축이랑 평행하게 었을 때 이 만나는 점을 C라 한다. 이렇게 써있단 말이에요. 그냥 뭐 시키는 대로 풀 수밖에 없는 거죠. 자, 그런데 이 점은 똑같이 1,1이기 때문에 이 2차 함수를 식을 약간 변형시켜서 표준형으로 이렇게 표현할 수 있겠지. 이건 일반형, 얘는 기본형 또는 표준형 이렇게 불러줍니다. 하여튼 얘를 전개해 봤더니 ax제곱 마이너스 2ax 더하기 a 플러스 1이다 이겁니다. 자, 그러면 얘랑 계수 비교하면 되겠지. 자, b값은 요 b값 보이죠? 걔는 얘랑 같아야 돼. 됐지? 그 다음에 여기 있는 c는 얘랑 같아야겠죠. 자, 이렇게 나타내 주시고요. 자, 그 다음에 힌트는 삼각형 BDC라는 넓이가 10이라는 걸 사용해야 됩니다. 그러면 여기 있는 점 C를 알고 싶은 거예요. 근데 2차 함수 아직 뭔지 모르는 상태죠. 하지만 B는 알 수 있습니다. B는 바로 뭐야? Y절편이지. 그래서 0 대입하면 알겠지만 0,C예요. 그죠? 이렇게 이 좌표가. 근데 얘도 Y좌표가 똑같지 않아요? 그죠? 똑같잖아요. 당연히 대칭이니까요. 근데 가운데 값이 1입니다. 1. 그럼 당연히 얼마가 되겠어요? X좌표는 2가 돼야죠. 자, 이 문제는 어떻게 풀면 되겠어요? 이제 요 점과 요 점을 지나는 이렇게 직선을 표현합니다. 그제? 그때 Y축과 만나는 점, 걔가 바로 이렇게 D라 했어요. 그제? 이 점을 D다. D. 정말 D. 더럽네요. 그죠? 이렇게. 하여튼 이렇게 넓이, 이 넓이가 얼마가 되라 그랬어? 바로 12가 될 때란 얘기야. 그러면 이제 C만 나올 것 같으니까 C 값을 구해서 넓이 구하면 되는 거야. 자, 해볼게요. 요 직선은 1,1과 요 점을 지나니까 그죠? 요 점 내가 A, 그죠? A하고 C의 기울기 알아볼까요? 자, AC의 기울기. 자, 기울기는 X 증가량 2-1, Y 증가량 C-2. 그래서 이 기울기죠. 그 다음에 요 점을 지나고 있기 때문에 한 점을 지나고 있고 기울기이기 때문에 직선의 방정식 공식 알죠? C-1 기울기 X-X1 더하기 Y1 이게 바로 직선의 방정식입니다. 요 파란 선. 이 파란 선을 구했을 때 이 점은 요 직선의 Y절편이야. 그죠? 그럼 당연히 0 대입하면 되겠지. 그러면은 마이너스 1 곱했을 때 빼기 C 더하기 1은 1 돼서 2 빼기 C가 되니까 이 좌표가 2-C다. 이렇게 되는 거지. 자, 여기 직각 당연하겠죠. 옆으로 갔으니까 평행하게. 요 길이는 얼마가 되겠어요? 요 C에서 얘를 빼야 되겠죠. 그래서 C-2 빼기 C. 그러면은 2C-2가 됩니다. 그죠? 요 길이는 2가 되겠어요. 자, 그러면 넓이 얼마? 12. 그래서 넓이는 10이라 했으니까 2분의 1 곱하기 2 곱하기 얘가 되겠지? 자, 2C-2, 이 값이 얼마? 12가 돼야죠. 자, 그러면 이제 이 C는 2 넘어가서 14가 되고 C는 이렇게 7 나온다 이거야. 끝났죠? 자, C 값이 7 나왔다 그랬어요. 그러면은 A 값 얼마? A 값이 6이 되겠고 자, A 값 6 나왔으니까 B는 빼기 12가 돼야죠. 자, 이제 대입하자.
자, A에다가 얼마 대입해? A에다가 6 대입하고 B에다가는 마이너스 12 대입해서 더하기 C에다가는 7 대입하면 되겠지. 그죠? 그렇게 해서 정리해 볼게요. 자, 12 플러스 7. 그래서 답은 31이다. 그죠? 31 이렇게 확인하면 되겠습니다. 이해할 수 있겠죠? 그림만 잘 그리면 되는데 이 그림이 쉽지 않았을 거야. 하지만 여러분들 연습하는 수밖에 없어요. 우리가 실력 키워야지. 우리가 그래야 고득점 가니까 정말 힘든 과정을 겪어서 올라가는 거야. 쉽지 않아요. 여러분 노력해야 됩니다. 알겠지? 노력하시기 바랍니다. 자, 이제 30번 마지막 킬러 문제 들어가 볼까요? 다 같이 고고.